Borakathal Chintaram parao 33 KV ni current office ni manwi khwnwi khokjakha thanai tangsalni horo. Tei sikokno amchaini bororok tiyar manwi rommani bisingtwi Sidai PS ni yago yaphar rohorkha. Nai naidi chini mangpili o. Tini oro tangmani. Chwng tini oro khobor mankha, o chikorok, o Borokathalni sub electric office ni je churi khlaimani rok tongo, romkha. Tabuk chwng nainai je process tongo, bo process bai chwng khlainai. Khorok bwswk sikok manjakha oro tini, sir? Tini kaisa sikok. এখানে অ্যাকচুয়ালি এটা তো বরকাটাল সাব স্টেশনে আমরা চার্জ করেছিলাম ইলেকশনের আগ মুহূর্তে, 13 তারিখ চার্জ করেছিলাম। তারপরে আমরা টিএসসি থেকে বলেছিলাম হ্যান্ডিং ওভার নিতে। এখানে আমাদের সিকিউরিটি গার্ডও ছিল, তো কিন্তু এখানে রাত্রেবেলা অনেক দুষ্কৃতিকারীরা এসে ওদেরকে ডর দেখিয়ে, দাও তো দেখিয়ে বহুত কিছু চুরি গেছে। এখানে আমার টোটাল 8 থেকে 10 লাখ টাকার মতো হবে জিনিস চুরি গেছে। মানে ইলেকশন পিরিয়ড ছিল বলে ইলেকশন পিরিয়ড ছিল, কেউ মানে আসতে পারেনি। তো মানে সিচুয়েশন আপনারা জানেন এরকম ছিল। তো এখন দেখি পুলিশ তো এসছে, চোরকে ধরেছে, কিছু একটা সলিউশন তো হবে।